กราบสวัสดีเอฟซีพ่อใหญ่กานต์สู่ผู้สู่คนคือเก่า เอฟซีทั่วราชอาณาจักร ทั่วประเทศ แล้วก็ทั้งประเทศเพื่อนบ้านนำเนาะครับเนาะ โดยเฉพาะประเทศใกล้เคียงเฮา ประเทศกัมพูชา ประเทศเวียดนาม ประเทศลาวเนาะครับเนาะ สปป ลาว สำบายดีพี่น้องทางฝั่งโขง รู้แล้วทำไมราคาข้าวดิ่งลงเหว อันนี้มันเป็นความจริงเด้พี่น้อง รัฐบาลคุณจะช่วยชาวนายังไง ชาวนาหมดหวังปลูกข้าวไว้กินดีกว่า ชาวนาโอดครวญหลายต่อหลายพื้นที่พี่น้อง ตอนนี้ ณ ปัจจุบันนี้ข้าวนาปังนะ ที่เป็นประเด็นอยู่ก็คือข้าวนาปัง เพราะว่าข้าวนาปีบ่ทันออก แล้วพ่อใหญ่กานต์เชื่อว่าถ้าหากว่า ฟังดีๆ เด้อพี่น้องเกษตรกรชาวนาเฮา ถ้าหากว่าข้าวนาปังได้รับผลกระทบแบบนี้ นี่ เกษตรกรผู้ปลูกข้าวนาปี ปี 68/69 ได้รับผลกระทบแน่นอน อย่าชะล่าใจเด็ดขาด อย่าชะล่าใจคิดว่า โอ้ย ตอนนี้กำลังปลูกข้าวนาปีอยู่ พอข้าวนาปีออกมาจะบ่ได้รับผลกระทบดอก บ่แม่นเด้พี่น้องเอ้ย บ่แม่นเด้ เพราะว่า ณ ปัจจุบันนี้ตลาดราคาข้าวทั่วโลกมีการแข่งขัน ยิ่งประเทศเพื่อนบ้านเฮามีการเฮ็ดสัญญาหลายๆ แห่งแล้วราคาถูกกว่าข้าวไทย ณ ปัจจุบันนี้เด้ ถูกกว่าข้าวไทย แล้วยังบ่พอ มีการแทรกแซงราคากัน แข่งขันราคากัน บ่ซื้อก็ดำให้ลง ดำลง ดำลงบัดนี้ แทนที่จะเพิ่มพูนขึ้นเนาะครับเนาะ นี่ ที่จริงมานี่มันเกิดภาวะสงครามนี่พี่น้อง ถ้าประเทศสมัยตะกี้เนาะ เมื่อสมัยย้อนหลังไปนี่ ถ้าเกิดภาวะสงครามนี่ ราคาข้าวมันจะขึ้นเด้ ราคาข้าวจะพุ่งขึ้น ราคาข้าวนี่ ถือว่าเป็นอาหารหลักเนาะ จะพุ่งขึ้น แต่ว่า ณ ปัจจุบันนี้มีภาวะสงครามอยู่ ถึงแม้ว่าจะบ่แม่นประเทศเฮา ประเทศใกล้เคียง มันเป็นประเทศแถบยุโรปเนาะครับเนาะ แต่ทั้งนี้ทั้งนั้น ราคาข้าวกลับตกวูบลง ประเทศไทยก็บอกว่าประเทศอินเดียนำส่ง ประเทศอันนี้อันนี้นำส่ง แต่ว่าในส่วนของพาณิชย์พี่น้อง ตะกี้พ่อใหญ่กานต์เบิ่งประวัติเพิ่นมา เพิ่นก็เก่งในเรื่องการทำสัญญา สัญญาไปหั่นไปนี่อยู่เด้ แต่ว่า ณ ปัจจุบันนี้ก็คือบ่สามารถที่จะไปเฮ็ดสัญญากับ เปิดสัญญาใหม่ๆ กับคู่ค้าต่างประเทศได้หลายแน่ๆ ได้หลายแบบคือเก่า แล้วถ้าหากว่าเฮาไปขายแพงกว่าเขาจั่งซี้นี่ หรือว่าเป็นแบบนี้บ่ ที่บ่สามารถเปิดคู่สัญญาได้เนาะครับเนาะ หรือว่าต่างประเทศบ่ค่อยซื้อข้าวเฮาจั่งซี้นี่ ข้าวไทยจั่งซี้นี่ เป็นเพราะว่าเฮาขายในราคาที่สูงกว่าเขาบ่ แต่ว่ามันก็ต้องมาเบิ่งคุณภาพกันเนาะ แต่เห็นข่าวออกมาว่าข้าวประเทศเพื่อนบ้านได้มาตรฐาน แล้วก็ราคาต่ำกว่าไทยพร้อม นี่ มันเป็นจั่งซั้น ไปเบิ่งรายละเอียดกันพี่น้อง มีแฟ้มภาพแฟ้มข่าวอยู่ ก่อนอื่นก็ขอขอบคุณที่มาจากฐานเศรษฐกิจเนาะครับเนาะ ฐานเศรษฐกิจถือว่าเป็นแหล่งข่าวที่น่าเชื่อถือได้ เกี่ยวกับเศรษฐกิจของไทย รวมไปถึงต่างประเทศเนาะครับเนาะ สคช. ผวาราคาข้าวโลกดิ่งหนักเกือบ 30% กระทบรายได้ชาวนาวูบ สคช. เผยราคาข้าวโลกดิ่งลง อันนี้ข้าวโลกเด้อพี่น้องเด้อ ราคาข้าวโลกเด้อ ข้าวโลกดิ่งลง 29.04% กระทบรายได้ชาวนาไทย เหตุอินเดียยกเลิกราคาขั้นต่ำส่งออกและภาษี 10% ด้านเวียดนามเร่งส่งขยายตลาดผ่านข้อตกลงการค้าระยะยาว ส่งผลราคาข้าวในประเทศร่วงตาม 27.6% กดดันรายได้เกษตรกรในระยะต่อไป แม้ผลผลิตข้าวในปี 2568 จะเพิ่มขึ้น 4.19% นี่เห็นบ่ อันนี้เป็นข้อมูลในส่วนของการเปรียบเทียบเปอร์เซ็นต์ออกมาแล้วเนาะครับเนาะ สำนักงานสภาพัฒนาการเศรษฐกิจและสังคมแห่งชาติ หรือ สคช. วิเคราะห์สถานการณ์การผลิต บริโภค และการส่งออกข้าวเปลือก ข้าวสารเจ้าของไทย ระบุว่าในปี 2567 การผลิตข้าวของไทยเผชิญปัจจัยท้าทายหลายด้าน ทั้งอากาศ สภาพอากาศที่แปรปรวน โดยเข้าสู่ภาวะเอลนีโญในช่วงนี้ ในช่วงครึ่งแรกของปี ส่งผลให้ปริมาณฝนลดลงและเกิดภาวะฝนทิ้งช่วง ผลผลิตในบางพื้นที่เสียหายจากการขาดแคลนน้ำ และเข้าสู่ภาวะลานีญาในช่วงครึ่งหลังของปี ส่งผลให้ปริมาณน้ำฝนสะสม และปริมาณน้ำในอ่างเก็บน้ำปรับตัวเพิ่มขึ้น สะท้อนจากข้อมูลจากคลัง ข้อมูลน้ำแห่งชาติ ปริมาณน้ำในอ่างเก็บน้ำขนาดใหญ่ทั่วไป ทั่วทั้งประเทศทั้งสิ้น 35 แห่ง ณ สิ้นปี 2567 พบว่าปริมาณน้ำรวม 35,743 ล้านลูกบาศก์เมตร เพิ่มขึ้นร้อยละ 7.8 ปรับตัวดีขึ้นจากการลดลงร้อยละ 6.1 ในปีที่ผ่านมา และสูงกว่าค่าเฉลี่ยในช่วง 5 ปีที่ผ่านมา ปี 2566 ถึง 2562 ถึง 66 ร้อยละ 26.7 ซึ่งเป็นปัจจัยสนับสนุนให้ผลวิจัยข้าวปรับตัวเพิ่มขึ้น ขณะเดียวกัน ต้นทุนการเพาะปลูกข้าวของไทยยังอยู่ในระดับสูงจากราคาปุ๋ย ยาฆ่าแมลง ต้นทุนพลังงาน และค่าจ้างแรงงาน ประเทศไทยมีเนื้อที่เพาะปลูกข้าวในปี 2567 จำนวน 72.223 ล้านไร่ ลดลงร้อยละ 1.7 แต่สูงกว่าค่าเฉลี่ยในช่วง 5 ปีที่ผ่านมา ปี 2562 ถึง 2566 ซึ่งส่งผลให้มีปริมาณผลผลิตข้าวจำนวน 33.49 ล้านตันข้าวเปลือก ลดลงร้อยละ 0.4 และเมื่อผ่านกระบวนการแปรสภาพข้าวเปลือกเป็นข้าวสาร การสีข้าว จะทำให้มีผลผลิตข้าวจำนวน 21.77 ล้านตันข้าวสาร กว่าจำนวน 21.86 ล้านตันข้าวสารในปีที่ผ่านมา โดยความต้องการบริโภคข้าวในประเทศจำนวน 14.35 ล้านตันข้าวสาร เพิ่มขึ้นร้อยละ 5.5 เปรียบเทียบกับขึ้นร้อยละ 7.4 ในปีที่ผ่านมา ขณะที่ปริมาณส่งออกข้าวต่างประเทศจำนวน 8.6 ล้านตันข้าวสาร ลดลงร้อยละ 1.9 เทียบกับการเพิ่มร้อยละ 13.7 ในปีที่ผ่านมา ส่งผลให้มีสต็อกข้าวในช่วงท้ายปีจำนวน 2,349 ล้านตันข้าวสาร ลดลงร้อยละ 32.7 ต่อการลดลงร้อยละ 15.4 ในปีที่ผ่านมา และข้าวต่ำกว่าค่าเฉลี่ยในช่วง 5 ปีที่ผ่านมา ร้อยละ 41.5 สำหรับแนวโน้มในปี 2568 สำนักงานเศรษฐกิจการเกษตร สคก. คาดการณ์ว่าจะมีเนื้อที่เพาะปลูกจำนวน 74.3 ล้านไร่ เพิ่มขึ้นร้อยละ 2.5 ปรับตัวดีขึ้นจากการลดลงร้อยละ 1.7 ในปีที่ผ่านมา และสูงกว่าค่าเฉลี่ยในช่วง 5 ปีที่ผ่านมา ร้อยละ 1.4 โดยคาดการณ์ว่าความต้องการบริโภคข้าวในประเทศจำนวน 15.21 ล้านตันข้าวสาร เพิ่มขึ้นร้อยละ 6.0 เร่งขึ้นจากเพิ่มขึ้นร้อยละ 50.5 ในปีที่ผ่านมา และสูงกว่าค่าเฉลี่ยในช่วง 5 ปีที่ผ่านมา ร้อยละ 22.8 อันนี้มาเบิ่งกราฟสถิติพี่น้อง สถานการณ์น้ำเนาะครับเนาะ อันนี้เป็นสถานการณ์น้ำ จากข้อมูลข้างต้นจะเห็นได้ว่า แม้ว่าความต้องการบริโภคข้าวในประเทศมีแนวโน้มเพิ่มขึ้น ตามการฟื้นฟูตัวของธุรกิจร้านค้า โรงแรม และอุตสาหกรรมอาหาร อย่างไรก็ดี คาดว่าปริมาณการส่งออกข้าวสารของไทยมีแนวโน้มที่จะปรับตัวลดลง แม้ว่าความต้องการและบริโภคข้าวสารในตลาดโลกจะปรับตัวเพิ่มขึ้น โดยสัดส่วนของปริมาณการส่งข้าวสารปรับตัวลดลงร้อยละ 16.31 ของปริมาณการส่งออกข้าวสารในโลก ในปีการผลิต 2566/67 เหลือเพียงสัดส่วนร้อยละ 13.11 ส่วนหนึ่งเป็นผลมาจากการที่ประเทศอินเดียซึ่งเป็นประเทศผู้ส่งออกค้าข้าวรายใหญ่ของโลกได้มีการประกาศยกเลิกราคาขั้นต่ำในการส่งออก และยกเลิกภาษีการส่งออกร้อยละ 10.0 สำหรับข้าวสารกลุ่มบาสมาติ ประกอบด้วยข้าวนึ่ง ข้าวกล้อง และข้าวเปลือก ตั้งแต่วันที่ 23 ตุลาคม 2567 เป็นต้นมา นอกจากนี้ประเทศเวียดนามซึ่งถือเป็นประเทศผู้ส่งออกข้าวอันดับ 3 ของโลก รองจากอินเดียและไทย ยังคงเร่งขยายตลาดส่งออกข้าวอย่างต่อเนื่อง โดยเฉพาะการทำข้อตกลงการค้าระยะยาวกับประเทศผู้นำเข้า นี่เห็นบ่พี่น้องเอ้ย อันนี้เปรียบเทียบกับตารางเปรียบเทียบตลาดราคาข้าว สถานการณ์ข้าวพี่น้อง จากปัจจัยที่กล่าวมานี้ส่งผลให้ราคาข้าวเปลือกเจ้าปรับตัวลดลงอย่างต่อเนื่องทั้งในตลาดโลกและตลาดภายใน โดยข้อมูลเดือนเมษา 2568 อยู่ที่ 402.68 ดอลลาร์ สรอ ต่อตัน ลดลงร้อยละ 29.4 จากช่วงเดียวกันของปีก่อน สอดคล้องกับสถานการณ์ราคาข้าวเปลือกความชื้น 15% ที่เกษตรกรขายได้ ณ ไร่นา ณ เดือนมีนา 2568 ภายในประเทศอยู่ที่ 8,176.29 บาทต่อตัน นี่ข้าวตันละ 8,000 ปลาย ลดลงร้อยละ 27.6 จากช่วงเดียวกันของปี ซึ่งคาดว่าแนวโน้มดังกล่าวจะเป็นข้อจำกัดต่อการขยายตัวของรายได้เกษตรกรผู้ปลูกข้าวเปลือกในระยะต่อไป อันนี้ข้อสรุปที่พ่อใหญ่การสรุปให้ฟังเนาะครับเนาะ ตามเอกสารฐานเศรษฐกิจเนาะครับเนาะ ข้อมูลจากข่าวแหล่งข่าวออนไลน์ ฐานเศรษฐกิจออนไลน์ ที่เพิ่นแจ้งเข้ามาว่า หาสาเหตุข้อสรุปว่าเป็นเพราะอิหยังประเทศไทย ราคาข้าว ณ ปัจจุบันนี้ ราคามันถึงต่ำลงดิ่งลง แบบลงเหวเลยเด้พี่น้อง จากราคาตันละ 8,000 10,000 ปีกายนี่ 11,000 พุ้นเด้ ข้าวนาปังอะ 11,000 นะ ราคาข้าวมันสูง เป็นว่าแล้ว ณ ปัจจุบันนี้เหลืออยู่ 5,000 6,000 ตันหนึ่ง 5,000 6,000 ทีนี้เกษตรกรก็อยากได้สัก 8,000 9,000 นี่ล่ะ เกษตรกรน่ะ แต่ว่ามันก็ขึ้นบ่ได้ มันก็ขยับขึ้นบ่ได้ เป็นเพราะภาวะของเศรษฐกิจโลก มันราคาข้าวทั่วโลกมันดิ่งลงมานำ แล้วที่สำคัญมากที่สุดก็คือประเทศอินเดียพี่น้อง ปัญหาต้นตอมันอยู่ที่ประเทศอินเดียเด้ พ่อใหญ่การว่า เพราะว่าประเทศอินเดียนี่ไปยกเลิกการค้า การส่งออกข้าว แล้วยังบ่พอ มาประกาศขายข้าวขาว ข้าวบาตินี่ ในราคาถูกพร้อมเด้ ในราคาถูก เพราะว่าประเทศอินเดียนี่เป็นประเทศที่เฮ็ดกสิกรรมในการทำนาเนาะครับเนาะ ใหญ่ที่สุดในโลกละ ประเทศอินเดีย เพิ่นสามารถปลูกข้าวได้สองรอบสามรอบ โดยเฉพาะข้าวขาวนี่ หรือว่าข้าวนาปังเฮานี่ เพิ่นสามารถส่งออกได้หลาย หลายตันละ มีอยู่ปี 66 ที่เพิ่นยุติในการส่งออกข้าว เพราะว่าเกิดภาวะน้ำท่วมแน่หยังแน่ เกิดวิกฤตทางภายในประเทศของเพิ่นเนาะครับเนาะ เพิ่นก็เลยยุติในการส่งออกข้าว เพื่อที่จะเอาข้าวที่เหลืออยู่เนี่ยมาบริโภคเลี้ยงประชาชนในประเทศของเพิ่นในประเทศอินเดีย เพิ่นก็เลยบ่ส่งออกบัดนี้ พอบ่ส่งออกปุ๊บนี่ ก็เลยให้ประเทศคู่ค้ารายอื่น อย่างเช่นประเทศไทย ประเทศเพื่อนบ้านเฮาจั่งซี้นี่ สามารถส่งออกข้าว แล้วทีนี้ตลาดโลกต้องการข้าวหลายบัดนี้ ก็เลยแข่งขัน ก็เลยเพิ่มราคาขึ้นมา ราคามันก็เลยดีดโตสูงขึ้น นี่ปัจจัยของมัน แต่ว่ามาปีนี้ประเทศอินเดียกลับมาประกาศขายข้าวได้ตามปกติแล้ว เปิดราคาข้าวได้ตามปกติแล้ว แล้วยังบ่พอ ราคาข้าวที่เพิ่นเปิดออกมา ราคาต่ำสุดพร้อมเด้ ราคาต่ำพร้อม ดำลงพร้อม ไทยซึ่งเคยขายอยู่กิโลละ 11 บาทจั่งซี้ ก็จะเหลืออยู่ 5 บาท 6 บาท ครึ่งต่อครึ่งพุ้นเด้ ราคาตอนนี้เนาะ เอา สู้ต่อไปเด้อเกษตรกรชาวนาเฮา ถ้ามันบ่ได้ขายหรือว่ามันถูก เฮาก็เอาไว้กินซะก่อนเนาะครับเนาะ เอาไว้กินซะก่อน ปลูกเพื่อบริโภคซะก่อน แต่ว่าปีนี้ให้ลดต้นทุนหลายๆ อะ ดี หาวิธีอย่างอื่นเอาเด้อ ในการซื้อปุ๋ย ในการทำนา คลิปหน้าพ้อกันใหม่ ด้วยความปรารถนาดีจากพ่อใหญ่การ Channel คือเก่า เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ